아이나 가자. 아이고 아이고. 잘 잤어요? 아이 이뻐라. 갑시다. (3층) 출국장입니다. Third floor for departure. 준비 완료. 먹여야 될 것 같아. 메이크업이야? 맛있어요. 손님 여러분 기다려주셔서 감사합니다. 우리 비행기는 이제 이륙하겠습니다. 오빠 너무 세게 치는 거 아니야? 세게 해요. 넣을게. 조금 살살 해. 이름 안 나오지? 아이나. 얼굴 심볼 같아. 도착했습니다. 손님 여러분, 편안한 여행 되셨습니까? 우리 비행기는 도쿄 나리타 국제공항에 도착했습니다. Everything to topic except at the existing cars. Your attention. If an emergency occurs on 아이나.
외출. 그래 일본 와서 첫 외출. 마트. 고생하셨습니다. 수고하셨습니다.